มาได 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 มาเด้อ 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 มื้อนี้สิพาไปตกปลาอยู่บ่อเนาะจ้า มื้อนี้อยากกินก้อยปลาจ้า มื้อนี้อยากกินก้อยปลาตะเพียนค่ะพี่น้องค่ะ มาได มาได มาเด้อ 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 ไป ไป ไปเก็บบักนาวนำกันเลยค่ะพี่น้อง ไปกันเลยค่ะ เก็บบักนาวก่อนเนาะค่ะ ก่อนสิก้อยปลาค่ะ เพราะว่าวัตถุดิบของเฮาบ่มีอิหยังหลายค่ะ มีผักหอมป้อม มีผักหอมเป มีต้นหอมบั่วค่ะพี่น้องค่ะ แล้วเฮากะไปทำการลงมือ เอาเกล็ดปลาออกก่อนเนาะค่ะ ปลาของเฮานี่กะสิตกมาจากบ่อเนาะค่ะ เป็นปลาตะเพียน มีแต่โตใหญ่ๆ ค่ะพี่น้องค่ะ พากันเอาขี้มันออก มีแต่ไข่เต็มท้อง ก็เลยเก็บเอาไข่ไว้หมกใส่ใบตองค่ะพี่น้อง ไก่ก็อยากมาซอยพ่อไก่ เฮาก็เลยคิดว่าหลังจากที่ก้อยปลาแล้ว คือสิได้กินต้มไก่ต่อ ว่าซั่น ไก่ก็ได้บ่ได้ย้านคนเลย แฮ่งมาเล่นนำเสย เฮาก็เอาเกล็ดออก เอาขี้ออกเนาะค่ะ แล้วก็ตัดเอาก้างออก แล้วก็ทำการแล่เอาแต่เนื้อค่ะพี่น้อง เอาแต่เนื้อเน้นๆ เนาะค่ะ เพราะว่าโครงกระดูกเฮาก็สิเอาไว้ต้มค่ะ โครงกระดูกปลา สิเอาไว้ต้มซดน้ำมันร้อนจ้า ปลากะเนื้อหลายหลายค่ะพี่น้อง ปลามีแต่โตใหญ่ๆ โตหนึ่งก็เกือบโลพุ้นนี่ ตกมาได้เจ็ดโต ใส่มองเอาค่ะพี่น้องค่ะ ตกเบ็ดพร้อม เป็นจั่งใด ตาสะออนสะออน แล้วเฮาก็สิสับๆ แต่ว่าบ่ได้สับให้ละเอียดเนาะค่ะ สับแค่เป็นตอนน้อยๆ ปกติก็สิซอยเป็นตอนบางๆ แต่ว่ามื้อนี้บ่ได้ซอยเนาะค่ะ มันคนละสูตรกันจ้า บ่คือกันเนาะ แต่ละพื้นที่สิบ่คือกัน อันนี้ก็มาเที่ยวบ้านแม่ใหญ่ค่ะ เพิ่นก็เฮ็ด เพิ่นก็เฮ็ด เฮาก็เฮ็ดซอยกันจ้า แล้วเฮาก็ได้สูตรอาหารของเพิ่นมาหลายสูตรเติบ เพราะว่าเฮาเป็นคนมักเฮ็ดกับข้าว ลาวเฮ็ดอิหยังเฮาก็ไปเฮ็ดนำ เพิ่นเฮ็ดอิหยังเฮาก็ไปถ่ายคลิป เฮาถ่ายเอาจนหมด แล้วเฮาก็สิได้สูตรลับของเพิ่นค่ะ ในครกนี่ก็สิมีกระเทียม ตะไคร้ค่ะพี่น้องค่ะ แล้วก็หอมแดงเอามาตำค่ะ เพราะว่าอันนี้คือก้อยปลาเนาะ บ่แม่นลาบเด้อจ้า อันนี้สิเป็นก้อยสุกค่ะพี่น้อง เฮาก็ตำตะไคร้กับกระเทียมกับหอมแดงให้มันละเอียดเนาะค่ะพี่น้อง ซอยใส่ครกเป็นตอนบางๆ เฮาก็ตำค่ะ การตำกระเทียมของเฮานี่ก็โยนลงไปเทื่อละงิ้ม เทื่อละงิ้มเนาะค่ะพี่น้อง มันสิบ่ได้ฟงใส่ตานะคะ เพราะว่าถ้าเราใส่ลงไปทีเดียว ถ้าเป็นครกหินก็ได้ค่ะพี่น้องค่ะ อันนี้มันบ่แม่นครกหินจ้า เฮาต้องระวังมันสิดอนใส่ตาเฮา เฮาก็บีบน้ำบักนาวใส่ก่อนหมู่เลยค่ะพี่น้องค่ะ เพราะว่าเนื้อปลางามแฮง เพราะว่ามันสดเนาะค่ะ แล้วเฮาก็สิตักเครื่องที่เฮาตำไว้ใส่ลงไป แล้วก็ใส่เกลือลงไปแล้วหน่อยนึง ลืมกดกล้องค่ะพี่น้อง อันนี้สิเป็นใบมะกรูดซอยเนาะค่ะพี่น้อง แล้วก็บีบเอาน้ำมะกอกเนาะค่ะ มีน้ำเสยบักกอกก็ได้ ก็งึดหลาย เพิ่นว่าให้บีบเอาน้ำมัน อย่าใส่ลงไปเป็นลูกเด้อว่า ส่วนผู้ข้าก็สิใส่ลงไปเป็นหน่วย แล้วก็คั้นเอาซะแล้ว เพราะว่าบ้านเฮาเคยจั่งซั้นเนาะ อันนี้บ่แม่นเด้อจ้า บ่คือกัน ให้บีบเอาแต่น้ำมัน อันนี้ก็สิเป็นผงนัวเนาะค่ะพี่น้อง ใส่หลายเติบ